잘 돌릴 수 있어 여러 개? 이거는 잘 돌리. 이게 제일 안 익는다. 이거 누구 거야? 어? 그게 진남이 아빠 거. 괜찮아. 아 저쪽 가해 거. 소리 아빠 거. 아니야, 이건 너부터 먹을 거니까. 이쪽으로 옮겨. 얘는 일부러 안 옮기는 거야. 내가 바꾸려다가 절기라고 내가 하나씩 하나 줬더니 떨어질라 그러는 것 같아. 아니 그거 꼽다가 그러는 거야. 자꾸 당기다가 빠지네. 숯불 바베큐입니다. 바베큐야? 그럼 바베큐? 삼겹 숯불 바베큐. 뭐 오리지널이야. 완전히 오. 나무에다가. 기름 떨어집니다. 기름이 아주 자글자글 떨어져. 아, 왜 네가 거기서 떨어져? 아, 네가 왜 거기서 아니야. 나와? 응? 불교 아니야? 불교래잖아. 거기 맛은 네가 알아. 불교잖아. 옷이 여기다 비춰. 아우 좋아. 가까이서 비춰줘 이거를. 라이트를. 아 너도 동영상 찍어? 나 이거 동영상이요? 유튜브 올릴 거야. 아, 진짜요? 어머나 어머나. 내 얼굴이 찍지마 거기에서. 아니 찍었어. 근데 넌지 알 수가 있을라나. 종이야 요즘 봐봐. 아우, 난 얼굴 안 나와. 어머 내구라. 아우 매워. 부산권이 있어서 얼굴 나오면 안 돼. 아니 소리 아빠는 나와도 알아볼 수가 없을 정도야. 시커머서. 응. 오빠야말로 알아볼 수가 없게 나와. 오? 아 종이 거구나. 기름 하나가 자글자글. 이거 불 좀 비춰봐봐 종이야. 자글자글. 불 좀 비춰봐. 프레시. 오케이, 프레쉬. 아우 좋아. 프레쉬. 사람들이 동양 찍다가 고기 다 태우는 거 아니야? 오빠 거 빨리 돌려. 아니야, 내가 돌려. 축구하는 그 게임하는 것 같다. 인형이 매달려 있고. 이거? 너무 탁탁 차면서 돌리는. 야, 나무 안 타지? 안 탄다 그랬잖아. 근데 이렇게 하면 안 타네. 나무라. 맛있겠다. 종이기 제일 불안해. 얇아서. 그래도 제일 잘 읽을 것 같아. 내게 제일 잘 읽고 있네 지금 현재. 그지? 그쪽에 불이 좋아. 고기도 맛있는 거 같고. 아니 여기서 이렇게 좋은 거 샀지야. 홈플러스. 아예 이렇게 두껍게 썰어놨는가? 두껍게 썰어져서 팩으로 돼 있더라고. 아 진짜? 고기를 아 난 네가 썰어 달라했는 줄 알았어. 아니라 하도 내가 늦게 더- 오길래. 더 얇게 썰어달라 그랬을 건데 1cm라 그랬을 건데 지금 1cm보다 더 두꺼워요. 이게. 이게 좋아. 2cm 정도 되나? 이게 좋아. 한 1.5cm? 요 굵은 거는 뭐 3cm 돼. 1cm 이상이 좋아. 딱 좋아 이거. 딱 좋아. 맞추면.